कृष्ण हरे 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 राम राम हरे हरे श्री कृष्ण गोविंद हरे मुरारी नाथ नारायण वासुदेव। प्रभु जी हरे कृष्ण మాతాజీలందరికీ హరే కృష్ణ భక్తులందరికీ హరే కృష్ణ ప్రభుజీ లైవ్ ఇచ్చాను కానీ హరే కృష్ణ ప్రభు। హరే కృష్ణ అందరికీ। ఇస్కాన్ మ్యాంగ్లూర్ తరఫున కొనసాగుతున్న 18 రోజుల్లో భగవద్గీత అవగాహన తరగతుల్లో 6వ అధ్యాయానికి మీ అందరికీ సాదర స్వాగతం। దేవాది దేవుడు శ్రీకృష్ణుడు అర్జునుని ద్వారా మనందరినీ మానవ జాతి కళ్యాణానికి, మానవ జాతిని వైకుంఠ పథం వైపు తీసుకువెళ్ళటానికి ఆనాడు కురుక్షేత్ర రణరంగంలో దిగులుగా కూర్చున్న అర్జునుడికి భగవద్గీతను బోధించారు। కేవలం రహస్యంగా అర్జునునికే బోధించదంటే అర్జునుని వరకే ఆగిపోయేది అది। అర్జునుని ఎంచుకున్నాడు ఉత్తమ శిష్యుడిగా। అర్జునుని ద్వారా లోకానికి మొత్తానికి భగవద్గీతను ప్రచారం చేయటానికే, మనందరినీ ఉద్ధరించటానికే భగవంతుడు బోధించాడు। కాబట్టి భగవద్గీత మనందరిది, సకల వేద శాస్త్రాల సారం భగవద్గీత। ఈ కలియుగంలో ఉన్న మనం అన్ని పద్యాలు, అన్ని శ్లోకాలు, అన్ని మంత్రాలు చదవలేము, కఠినమైనటువంటి యోగాభ్యాసాలు చేయలేమని భగవంతుడు మనకి అతి సులభంగా ఉండే భగవద్గీత సారాన్ని బోధించారు। ఆ హరే కృష్ణ మహామంత్రాన్ని ఉపదేశించారు। కాబట్టి కేవలం అతి సులభంగా ఉన్నటువంటి ఆ హరే కృష్ణ నామాన్ని నిరంతరం స్మరిస్తూ జపిస్తూ దేవాది దేవుణ్ణి మనం ప్రార్థిస్తూ మన జీవనాన్ని కొనసాగిస్తే అత్యున్నత లక్ష్యమైన వైకుంఠ పదం వైపు ప్రయాణిస్తాం। లేదంటే పునరపి మరణం పునరపి జననం, ఈ 84 లక్షల జీవరాశుల చక్రంలో చిక్కుకొని ఏం చేస్తున్నామో ఎందుకు చేస్తున్నామో తెలియని స్థితిలో ఉంటాం। కాబట్టి ఈ 6వ అధ్యాయంలో భగవంతుడు ఏం సూచించారో వినటానికి ముందుగా ఆ దేవాది దేవుణ్ణి భగవంతుణ్ణి ప్రార్థించి ముందుకు వెళ్ళే ప్రయత్నం చేద్దాం। ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః। శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః గదా మహ్యం దదాతి స్వపదాంతికం। జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద। హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే। హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే। హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే। అందరికీ హరే కృష్ణ అండి। 6వ అధ్యాయం పూర్తిగా యోగా గురించి ఉందండి। మనందరికీ తెలిసిందే యోగా అనే వర్డ్, కానీ మనకు తెలిసిన యోగా వేరు, నిజమైన శాస్త్రంలో ఉన్న యోగా వేరు, భగవంతుడు చెప్పేది వేరు। కాబట్టి మనకు తెలిసింది ఏంది, భగవంతుడు ఏం చెప్తున్నాడో విని ఆచరించే ప్రయత్నం చేద్దాం। ఈరోజు మనకు ప్రపంచవ్యాప్తంగా యోగా ఫేమస్ అయింది, పాపులర్। యోగా అనగానే మనకేం తెలుసు, విభిన్న రీతులలో దేహం యొక్క ఆసనాలు వేయటం అనేది తెలుసు, కానీ ఆ ఆసనాలు వేయటం ఒక పాత్ర, 1 పార్ట్ మాత్రమే। యోగా అనేది అష్టాంగ యోగా నుంచి వచ్చినది। యోగా అంటే సంస్కృతంలో విచ్ యునైట్స్, విచ్ కంబైన్స్ అని। ఏం కంబైన్స్ అండి? మనందరము దేహదారులంలో ఉన్నటువంటి ఆత్మస్వరూపులము, ఒక స్పార్క్, ఒక ఎనర్జీ, మనం భగవంతుడి అంశ, భగవంతుడి నుంచి విడివడి ఉన్నాము। భగవంతుడు పరమాత్మ, ఈ మనల్ని భగవంతుడితో ఐక్యం చేసే ఏదైనా యోగానే। యోగా అంటే అది, ఆసనాలు కాదు। కాబట్టి అష్టాంగ యోగా నుంచి వచ్చింది అన్నమాట। కానీ ఈరోజు కేవలం శారీరకంగా చేయడానికి, ఆరోగ్యానికి ఉపయోగపడే యోగాని తప్పుదారి పట్టించి రకరకాలుగా చేస్తూ ఉన్నారు దాన్ని। అది కాదు, శరీరాన్ని పటుత్వంగా ఉంచుకోవటానికి కొన్ని ఆసనాలు చేయవలసిందే, మన శరీరం ఆరోగ్యంగా సక్రమంగా ఉండవలసిందే, అంతవరకే। కానీ అష్టాంగ యోగాలు ఏమున్నాయి? యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ ధ్యాన సమాధి, ఈ స్థితిలో 3వది ఆసనం। ఈ 8ంటిని కలిపి అష్టాంగ యోగా అనాలి। ఇది శాస్త్రం చెప్పింది। అంటే ఏం చేయాలి, ఏం చెయ్యొద్దు, చాలా ఉన్నాయి, విధి నిషిద్ధాలు అంటాం శాస్త్రంలో।
అంటే శారీరకంగానే మనము విపరీతమైనటువంటి కఠినమైన అభ్యాసం చేసి దీన్ని సక్రమైన పరిధిలో ఇంద్రియాలను మొత్తాన్ని మనసుని ఆధీనంలో తెచ్చుకుని భగవంతుని పైన సమాధిగా అనే స్థితిని అష్టాంగ యోగా అంటారు. కాబట్టి ఏమేం చేయకూడదు చాలా ఉంటాయి, లిస్ట్ అవుట్, అవన్నీ వదిలిపెట్టాలి. ఇవి చేయాలి, పాటించాలి, కఠినంగా వాటిని పాటించాలి. యమ నియమ అంటాం. అప్పుడు శారీరక కసరత్తులు చాలా శారీరకంగా పటుత్వంగా మన ఆధీనంలోకి తెచ్చుకోవటము. తర్వాత ప్రాణాయామం, శ్వాసతో మనం కంప్లీట్ గా ప్రాణాన్ని నిలిపేటట్టు, చాలాసేపు గాలి తీసుకోకుండా ఉండేటట్టు కఠినమైనటువంటి సాధన చేయటం. తర్వాత ఇంద్రియాలను భౌతిక వస్తువుల నుంచి తరలించటం, అంటే కేంద్రీకృతం చేయటం, అటువైపు ఇటువైపు కాకుండా. అప్పుడు మళ్ళీ మనసును భగవంతుని మీదకి తీసుకెళ్ళటం. అప్పుడు భగవంతునిలో కంప్లీట్ గా ధ్యానం కావడం, ఇంకా ఫైనల్ గా సమాధి స్థితిలోకి వెళ్ళటం. ఇది పద్ధతి. దీన్ని వదిలేసినాం. ఎందుకు వదిలేయాల్సి వచ్చిందంటే రెండు, ఒకటి కలియుగంలో మనకు అన్ని అసంపూర్తిగానే అర్థమవుతాయి. రెండు, మనం అసంపూర్ణంగా ఉంటాం, శారీరకంగా అంత పటుత్వం ఉండదు. శ్వాస మీద కంప్లీట్ ధ్యానం కానీ ఇవన్నీ చేయటం అనేది ఇతర యుగాల మానవుల్లోకి భగవంతుడు చెప్పబడినది. సత్యయుగంలో మానవులు కానీ, కొంత త్రేతాయుగంలో కానీ, ద్వాపరంలో ఉన్న మనుషుల యొక్క ఏజ్ ఎక్కువ, లైఫ్ స్పాన్ 100,000s of years కూడా బతికేవారు, చాలా బలిష్టంగా ఉండేవారు. కాబట్టి ఇది ఉంది పద్ధతి అని చెప్పారు, కానీ ఇది మనం చేయమని చెప్పినది కాదు. కాబట్టి భగవంతుడు ఏం సూచించాడో, అర్జునుడు ఏమన్నాడో చూద్దాం. అది వినకుండానే తొందర పడకూడదు, మనం వినాలి. హరే కృష్ణ. చాలా ఇంపార్టెంట్ ఇక్కడ ఈ పిక్చర్ ఏదైతే ఉందో, ఇది మన టోటల్ లైఫ్ ని సూచిస్తుంది. ఇది ఒక్కటి సరిపోతుంది మన జీవనాన్ని మనం ఉద్ధరించుకోవడం. ఒక 2 నిమిషాలు దీని గురించి చూసి మనం ముందుకు వెళ్దాం. ఎందుకంటే మనస్సే అతి ముఖ్యమైనది. మనిషి అంటేనే మనస్సు. కాబట్టి ఆ మనస్సుకు సంబంధించినటువంటి, ఇక్కడ ఏం కనబడుతుంది మనకి, 5 గుర్రాలు ఆ రథాన్ని లాగుతా ఉన్నాయి. ఆ గుర్రాలన్నీ మూతికి ముక్కుకు బిగించబడి తాళ్ళు ఉన్నాయి, పగ్గాలు అంటాం. అవన్నీ పట్టుకొని ఒక ఆయన నిలబడి ఉన్నాడు, చేతిలో పట్టుకున్నాడు. ఇంకొక ఆయన రథంలో కూర్చున్నాడు. ఇది సీన్. ఇది మన జీవనం అండి, ఇంకేం లే. ఆ గుర్రాలు రథాన్ని తీసుకెళ్తున్నాయి ముందుకి. ఎలా తీసుకెళ్తున్నాయి? గుర్రాన్ని నడిపే రథసారథి డ్రైవర్ సూచనల మేరకు తీసుకెళ్తున్నాయి. ఎట్లా సూచిస్తుండు? ఊరికే వర్డ్స్ తో చెప్తుండా, గో స్టాప్ అని? నో. తాళ్ల ద్వారా వాటి కదలిక లాగి పట్టుకుంటున్నాడా, ఈజీగా వదిలేస్తున్నాడా, ఆ తాడు కదలికను బట్టి గుర్రానికి సూచన అందుతుంది. నేను వేగంగా పరిగెత్తాలా, ఆగాల, కుడివైపు తిరగాల, ఎడమవైపు తిరగాల అన్న సూచన అంతా మనం ఎట్లాగైతే కార్లో అయితే స్టీరింగ్, యాక్సిలరేటర్, బ్రేక్, క్లచ్ని బట్టి చేస్తామో, అట్లా తాడును బట్టి రన్ని నడుపుతుంది. ఆయన నడుపుతున్న కొద్ది గుర్రం ముందుకు వెళ్తుంది, గుర్రాలతో పాటు రథం ముందుకు వెళ్తుంది. ఎందుకంటే రథం అంతా దానికి కట్టబడి ఉంది, గుర్రాలకి, బండికి. ఆ రథంలో కూర్చున్న ప్రయాణికుడు ప్రయాణిస్తూ ఉంటాడు. ఇది జీవనము. ఏంటా గుర్రాలు? గుర్రాలు మన ఇంద్రియాలు. 5 ఇంద్రియాలు ఉన్నాయి కదా మనకి. కళ్ళతో చూస్తున్నాం, ముక్కుతో వాసన చూస్తూ ఉన్నాం, చెవులతో వింటూ ఉన్నాం, నాలుగుతో టేస్ట్ చేస్తున్నాం, చర్మం ద్వారా స్పర్శ జ్ఞానాన్ని పొందుతూ ఉన్నాం కదా. ఇదే కదా జీవనం అంటే. మనం ఏం చూసి ముందుకు వెళ్తున్నాం మన జీవనంలో, ఏం వింటూ ఉన్నాం, ఎట్లా దాన్ని అన్వయించుకుంటూ వెళ్తూ ఉన్నాం, ఎలాంటి భౌతికంగా ఎలాంటి సుఖము లేదా కంఫర్ట్ జోన్ లో ఉన్నాము, ఎలాంటి టేస్ట్ చేస్తున్నాం, ఎలాంటి వాసన, ఇదే కదా మన జీవనం. మరి వీటిని ఎవరు నియంత్రిస్తారు? ఆ తాళ్ళు ఎట్లా గుర్రాలని నియంత్రిస్తూ ఉన్నాయో, మన ముక్కు, మన వాసన ఎలా తీసుకోవాలి ముక్కుకు తెలుసు, ఏం చూడాలి కన్నుకు తెలుసు, ఆ చూసిన దాన్ని ఎట్లా గ్రహించాలో మనసుకు తెలుస్తుంది. ఆ మనసు తాళ్ళు. ఇప్పుడు మనం రోడ్డు పైన వెళ్తూ ఉన్నాం, చూసాం, అది చూసేదా చూడకూడదా, చూస్తూ ఆగిపోవాలా వెళ్ళాలా, దాన్ని అన్వయించుకోవాలా వదిలేయాలా అన్నది కన్నుకు సంబంధించిన విషయం కాదు, మనసుకు సంబంధించిన విషయం. కాబట్టి మనం కొంచెం ఆలోచిస్తే తెలిసిపోతుంది. మనం అక్కడే చూసాం, ఒక బాబున్నాడు, వెళ్తున్నాడు, ఎగ్జామ్కి వెళ్ళాలి, దారిలో తనకి ఇష్టమైనటువంటి ఏదో ప్రదర్శన జరుగుతోంది, ఎగ్జామ్కి వెళ్ళాలా అక్కడ ఉండాలా అనేది కన్నుకు తెలియదు, కన్నుకు చూడడమే తెలుసు. మనసు కాసేపు ఆగి ఇంకా 1 hour ఉంది కదా చూద్దాం అనిపిస్తుంది. 1 hour కాస్త 1.5 hour అవుతుంది, ట్రాఫిక్ జామ్ అవుతుంది, ఎగ్జామ్కి లేట్ అవుతుంది. ఇది ఇక్కడ కన్నుదా పొరపాటు, మనసుది. కాబట్టి ఏం తినాలి? స్వీట్ తినకూడదు, కొంచెం తిన్నాం అనిపిస్తుంది. అది నాలుక కాదు, మనసు లాగుతుంది. నాలుకకి ఏది పెడితే అది తింటది. కారం ఉంటే కారం అని చెప్తుంది, తీయకుంటే తీయగని చెప్తుంది. ఇంద్రియాలకు వాటి లక్షణాన్ని బట్టి పని చేయడం తెలుసు.
ఆ పని ఎట్లా చేయాలన్నా వద్దా, ఎంతసేపు చేయాలని బట్టి ఉంటది. ఎవరు మ్యూట్ కండి, డిస్టర్బ్ అవుతుంది. సూర్యకుమారి మాతాజీ. కాబట్టి ఏం చేయాలట మరి? మరి మనసు ఇప్పుడు తాళ్ళు వాటికవే నియంత్రించుకుంటున్నాయా? లేదు. ఎవరు నియంత్రిస్తున్నారు? రథసారథి, డ్రైవర్. సో లెఫ్ట్ సైడ్ మళ్ళీ కాదంటే ఒక రకంగా కంట్రోల్ చేయాలి, రైట్ సైడ్ అంటే ఒక కంట్రోల్. ఒక మంచి వేగంలో వెళ్ళాలంటే వదిలేయాలి వాటిని, రథాలు ఆపాలంటే లాగాలి, వాటిని గట్టిగా లాగాలి కదా. అట్లా మన మనసు బుద్ధి ఆధీనంలో ఉంటది. ఎస్, రోడ్డు పైన వెళ్తూ ఉన్నాం, కళ్ళకు కనబడింది ఒక దృశ్యం, మనసు చూడమంటోంది, బుద్ధి నియంత్రించాలి. నో, టైం అవుతోంది, ఇప్పుడు చూసేది కాదు, అది నీ పని కాదు, త్వరగా ముందుకు వెళ్ళు అని బుద్ధి డామినేటింగ్ గా చెప్తే మనసు చప్పున ఊరుకొని ఎస్ ఎస్ గో అని వెళ్ళగలిగారు. ఎప్పుడైతే బుద్ధి పరిపక్వత సాధించలేదో, బుద్ధి చెప్పినా కూడా మనసు వినదు. ఇక్కడే మన జీవనం అంతా ఉంటది కథం. అందుకే ఏదైనా తప్పు చేసినప్పుడు మనం కామన్ మిస్టేక్స్, బుద్ధి ఉందా అని తిడతారు. బుద్ధి ఉందా అంటే బుద్ధి ఉన్నవాడు మనసును ఆధీనంలో తెచ్చుకొని ఇంద్రియాలన్నింటిని కంట్రోల్ పెట్టుకుంటాడు, సరిగా పనిచేస్తాడు. బుద్ధి ఎప్పుడైతే పరిపక్వత సాధించదో, వికాసం చెందదో, మనసు పరిపరిమితిగాలుగా కోతి లాంటిది మనసు. ఏది చేయకూడదో అదే చేయాలనిపిస్తూ ఉంటది. కాబట్టి మనసును, తాళ్లను ఆ డ్రైవర్ ఎట్లా తన హ్యాండ్ ఓవర్ లో పట్టుకుంటూ క్లచ్, గేర్లు ఇదంతా తన అధీనంలో ఉంచుకుంటే మంచి డ్రైవర్ కారును చాలా బాగా ముందుకు తీసుకెళ్తాడు. అట్లా మన బుద్ధి పరిపక్వత రావాలి. ఎప్పుడైతే ఒక పర్ఫెక్ట్ డ్రైవర్ రథాన్ని నడుపుతాడో, కూర్చున్న ప్రయాణికుడికి ఎంత సులభం. నువ్వు హాయిగా అటు ఇటు చూస్తావా, నిద్రపోతావా, ఏదైనా చేయు, నీ గమ్యాన్ని హాయిగా రీచ్ అవుతావు. కాబట్టి మన కాన్ఫిడెన్స్ అనుకోండి, డ్రైవర్ ఈజ్ ఎక్స్పర్ట్ అండ్ ఎక్స్పీరియన్స్డ్ అని ఆయన చేతికి స్టీరింగ్ ఇచ్చామనుకోండి, ఎంత హాయిగా, ఎంత బిజీ ట్రాఫిక్ అయినా ఉండని, రోడ్డు కాస్త బాగాలేకపోండి కాక, ఎంత దూరమైనా ఉండని కాక హాయిగా తీసుకెళ్తాడు ఆయన. ఒక అరగంట అటు ఇటుగా తీసుకెళ్తాడన్న కాన్ఫిడెన్స్ మనకు ఉన్నప్పుడు తీసుకెళ్తాడు. ఇది కదా జీవనం. కాబట్టి ఆ రథం ఏంటి మరి అంటే మన బాడీ. బాగా గుర్తుపెట్టుకోండి, రథము మన బాడీ. ఆ ప్రయాణించే ప్రయాణికుడు నువ్వు, నేను, మన ఆత్మ. ఆ బుద్ధి స్థానంలో ఆ రథసారథి ఉన్నాడు. ఆ పగ్గాలు, తాళ్ళన్నీ మన మనస్సు. ఆ గుర్రాల్లాగా పరిగెత్తించేవే మన ఇంద్రియాలు. ఈ జీవనాన్ని మనం సులభంగా అర్థం చేసుకుంటే అర్థమైపోయినట్టే జీవనం. మరి ఎవరు ముఖ్యం? బుద్ధి. అందుకు కదా అర్జునుడు రథంలో డ్రైవర్ గా ఎవరిని కూర్చుండబెట్టిండు? కృష్ణ పరమాత్మను కూర్చుండబెట్టిండు. కృష్ణుడికి తన జీవనాన్ని ఇచ్చాడు. కృష్ణ నువ్వు ఏం చెప్తే అది అన్నాడు. కాబట్టి మనం కూడా మన జీవనంలో కృష్ణ ఉన్నాడు, ఈ జీవనాన్ని కృష్ణకి అప్పచెప్పాలి. ఈ విల్ డ్రైవ్. ఆయనకు తెలుసు, దారి తెలుసు, గమ్యం తెలుసు, గమనం తెలుసు, ఎట్లా తీసుకెళ్తే నువ్వు ఖుషి అవుతావో తెలుసు. కాబట్టి ప్రయాణం కూడా ఎంజాయ్మెంట్ ఉంటుంది, గమ్యానికి కూడా రీచ్ అవుతాం. 100 సంవత్సరాల జీవనం మనకి చాలా ఉల్లాసంగా కొనసాగాలి, చాలా అనుకూలంగా కొనసాగాలి. చివరికల్లా మనం ఎక్కడికి చేరాలో అక్కడికి చేరాలి తప్ప వెళ్తున్నామని చెప్పి లెఫ్ట్కి వెళ్ళేది రైట్కి వెళ్తే మన గమ్యం అంతా వృధాయి. అలాగని చెప్పి గంతల రోడ్లో ఇష్టం వచ్చినట్టుగా వెళ్తే రథం కూలుతుందా, మనం పడతామా తెలియదు మధ్యలోనే, లేదా గుర్రాలే అలసిపోయి పడిపోతాయా తెలియదు. అలాంటి జీవనం మనకు ఉండొద్దు. అందుకని ఆ రథం బొమ్మ అంత ఇంపార్టెన్స్. కృష్ణ మనలో ఉన్నారు. ఆ బుద్ధి పరిపక్వత మనం కృష్ణకి అప్పచెబితే, కృష్ణుడు ఇంటెలిజెంట్గా ఇంటెలిజెంట్, జ్ఞానానికే జ్ఞానం, ఆయన జ్ఞాన సముద్రం. కాబట్టి ఆయన మనకి చాలా చక్కగా ఈ రథాన్ని, ఈ దేహ రథాన్ని నడుపుతారు, ఆత్మని తన వైపు తీసుకెళ్తారు. ఇది స్వభావం. దీన్ని ఎప్పుడూ గుర్తుపెట్టుకోండి. కాబట్టి మనస్సు మిత్రుడిగా మారాలి మనకి, లేదంటే శత్రువుగా మారుతుంది. మనకి ఎట్లా అంటే నిజమైన శత్రువు అంటే ఏం కాదు, కొన్నిసార్లు మనలోనే ఉండి మనకు మోసం చేసే మిత్రులు ఉంటారు. అలాంటిది మనసు. కాబట్టి బుద్ధి ఎప్పుడు దానికి చెబుతూ ఉండాలి. కాబట్టి మనసు మిత్రుడిగా ఉండాలంటే ఏం చేస్తుంది? బుద్ధి ఇచ్చేటువంటి ఆదేశాలు పాటిస్తుంది. ఇంద్రియ భోగాలను, చిన్న చిన్న సుఖాల నుంచి అనాసక్తమై ఉంటది. సో జీవాత్మకు శ్రేయస్సును కలిగిస్తుంది, అంటే ఆత్మను ఎన్లైటన్ చేస్తుంది, స్పాక్ చేస్తుంది, భగవంతుని వైపు తీసుకెళ్తా ఉంటుంది. ఉత్తమమైన పనులు చేసేటట్టుగా, ఒక ఐడియల్ గా ఉండేటట్టు అలాంటి వాటిని స్వీకరించేలా చేస్తుంది. మరి ఏం చేయాలి సార్ దానికి? నా బుద్ధి ఇట్లా ఏడ్చింది కదా అంటే, జస్ట్ హరే కృష్ణ, దట్స్ ఇట్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనండి. అందరూ ఒకసారి చెప్పండి, హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి. హరే అందరూ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ చెప్పండి.
హరే కృష్ణ హరే హరే కృష్ణ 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 హరే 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 రామ రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ కృష్ణ హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ హరే కృష్ణ. ధన్యవాదాలండి మీకు. ఇదొక్కటే ఇంతనా. ఎస్, హరే కృష్ణను మంచిగా భక్తితో చేస్తూ ఉండండి. ఆ చేసేటప్పుడు మళ్ళీ అటు ఇటు కాకుండా భగవంతుడు దివ్య స్వరూపం, నీకు చిన్ని కృష్ణుడు నచ్చుతాడా పెద్ద కృష్ణుడు నచ్చుతాడా మనసులో తలుచుకుంటూ ఆయన నీ ముందే చిరునవ్వుతో ఉన్నట్టు నువ్వు చేస్తా ఉండు. ఆ బుద్ధి ఎందుకు పరిపక్వత కాదు, ఎందుకు వికాసం చెందదు. సర్వాంతర్యామి, సర్వకారణ కారణుడు, 1000 కోట్ల సూర్యుల తేజ ప్రకాశవంతుడు, అన్ని సూర్య చంద్రుల యొక్క ఆధీనం తనలో ఉంటుంది. గ్రహ గతులన్నీ తన సూచన మేరకు విశ్వమే తయారవుతుంది. అలాంటి దేవాది దేవుడు నీలో నాలో కొలువై ఉన్నాడు పరమాత్మ రూపంలో. కానీ మనము అతి గొప్పవాడు, అతి మంచివాడు కాబట్టి నీ మీద ప్రెషర్ వేయడాడు. సో నువ్వు ఏది కోరుకుంటే అది ఇస్తూ ఉంటాడు, ఒక మంచి తండ్రిలాగా. కాబట్టి చెప్పాం కదా, ఎగ్జామ్స్ ఉన్నప్పటికీ నువ్వు ఒక 5 నిమిషాలు ఆడుకుంటాను నాన్న అంటే గుడ్ పేరెంట్ ఏం చెప్తాడు, తర్వాత చదువుకో, సరే ఆడుకో అంటాడు. కానీ నువ్వు 5 నిమిషాలు అని చెప్పి రోజంతా పార్కులో ఉంటే ఏం చేసేది? మందలించి తీసుకొచ్చినప్పుడు వినవు కదా నువ్వు, అయినా సరే మళ్ళీ భోజనం పెట్టవలసిందే కదా, తండ్రి తల్లి బాధ్యత. అట్లా భగవంతుడు కూడా మనకు ఫ్రీడమ్ ఇస్తాడు, కానీ మనం ఇష్టం వచ్చిన పనులు చేస్తుంది. ఇట్ ఈస్ అవర్ రెస్పాన్సిబిలిటీ, రైట్? మన బుద్ధిని మనం చేసుకొని మన మనసు ఆటోమేటిక్ గా వస్తే ఇంద్రియాలు ఆటోమేటిక్ గా వస్తాయి. కానీ ఇందాక చూసిన అష్టాంగ యోగాలు ఇంద్రియాల ద్వారా మనం అట్లా కఠినంగా వెళ్ళలేము. అది వేరే ఇతర యుగాల మానవులకి మాత్రమే సాధ్యమైంది. ఇప్పుడు కూడా కోట్ల మందిలో ఒకళ్ళిద్దరు ఉంటారు యోగా పద్ధతి చేసేటువంటి మహాయోగులు, లేరనేది కాదు. కానీ మనలాంటి కామన్ మ్యాన్ కి అది ఇంచుమించు అసాధ్యమైన విషయమే. అది అర్జునుడు చెప్పాడు. కాబట్టి మనసుని ఉత్తమ మిత్రుడిగా చేసుకోవాలంటే కృష్ణనామంతో బుద్ధిని ఫస్ట్ వికసింపజేసుకుంటే మనసు మన ఆధీనంలో ఉంటుంది. మంచి మంచి పనులు చేయిస్తుంది. చేసిన దగ్గర ఇప్పుడు కూర్చుంటే ఇక్కడ బోర్ రావద్దు. బోర్ వస్తుందంటే మనసు ఇంకేటో తిరుగుతుంది. ఎందుకు తిరుగుతుందంటే దానికి అలవాటు, చెత్త కుప్పల వంటి తిరగడానికి. ఒక పేడ పురుగుని తీసుకొచ్చి మనం మంచి ప్లేస్ లో ఏసీ రూమ్ లో పెట్టి చక్కటి మిఠాయిలు అన్ని పెట్టండి, ఉండదు అక్కడ. 5 నిమిషాల్లో మళ్ళీ పెండ ఎక్కడ ఉందో అక్కడికి వెళ్తుంది అది. అట్లా మన మనసు కూడా అటు ఈ జన్మల నుంచి కుసంస్కారం వల్ల అటువైపు వెళ్తుంది, ఇంద్రియ భోగాల వైపు. దాన్ని క్రమ పద్ధతిలో బుద్ధి వికాసం ద్వారా, ఆ భక్తి ద్వారా మాత్రమే ఆ మనసు భగవంతుడి యొక్క చరణాల మీద దివ్యంగా ఉంటుంది. అప్పుడు మాత్రమే అద్భుతాలు చేయగలుగుతాం. హరే కృష్ణ. అదే మనసు మనకు శత్రువు ఉందనుకో, కామ క్రోధాలను పెంపొందిస్తుంది, లోభాన్ని పెంపొందిస్తుంది. పాపపూరితమైనటువంటి కోరికలకు పని చేస్తాం, కర్మ, దాంట్లో పడిపోతాం, ఒక అబద్ధం చెప్తాం, దానికి అప్పిస్తాం ఇంకొక అబద్ధం, జీవనం అంతా లోపభూయిష్టంగా మారుతుంది. చాలా సందర్భాల్లో మనకు ప్రాబ్లం ఏంటంటే మనం మంచి వాళ్ళుగా ఉండడానికి ప్రయత్నం చేయటం లేదు, మంచి వాళ్ళు అనిపించుకోవడానికి ప్రయత్నం చేస్తున్నాం. చాలా ఇంపార్టెంట్ ఇది. అందరూ మనల్ని మంచి వాళ్ళు అనుకోవాలని జీవిస్తూ ఉన్నాం. అందుకని చిన్న చిన్న తప్పులు చేస్తాం, తప్పులు పొరపాట్లు పోయి పాపాలు అవుతాయి. అవి అన్ని వేరే రకంగా మారిపోతాయి. మంచివాడిగా మారండి, మారదాం. మంచి అనిపించుకోవడం కుదరదు, ఎందుకంటే చెడ్డోడు నిన్ను మంచి అని ఎట్లా అంటాడు, కానీ అనిపించుకోవాలని మంచిగా ప్రయత్నం చేస్తాడు. ఆడెవడు అన్నా ఊరికేనే అంటాడు. ఇతరుల మెప్పు కొరకు జీవనం కొనసాగేది ప్రసక్తే లేదు. ఎవరు ఇంకొకరిని యాక్సెప్టే చేయరు. అలా నడుస్తుంది, కనిపిస్తుంటది సమాజం. కాబట్టి మంచిగా మారే ప్రయత్నమే చేయాలి. కొన్ని ఇబ్బందులు అవుతాయి కావచ్చు, తర్వాత మాత్రం ఎస్ వీడు మంచోడే అని నిజంగా ముద్రపడ్డప్పుడు సాఫీగా సాగిపోతుంది అట్లా. కాబట్టి పాపపు కోరికల వెంట ప్రయాణిస్తూ ఉంటుంది మనసు. అట్లనే మన జీవనం చేస్తూ ఉంటాం. సన్మార్గం కాకుండా పక్కదారిలో పడతాం, రాంగ్ రూట్ లో ఆలోచిస్తూ ఉంటాం. ఇంద్రియ భోగాలు, ఎంతసేపు పడుకుందామా, సుఖాలు అనుభవిద్దామా, మనకు నచ్చిందే చూద్దామా, నచ్చిందే విందామా, నచ్చిందే తిందామా. ఆరోగ్యమైంది తినాలి శరీరానికి మనసుకి. కానీ మనం ఏం చేస్తాం, టంగుకి ఏది ఇష్టమో అది తింటాం, కథం అయిపోతుంది. మింగే వరకే కదా, తర్వాత అంతా 24 గంటలు ఇబ్బంది చేస్తుంది. కానీ అదే మనము అలవాటు చేసాం నాలుగేకు ఒక ఆరోగ్యమైన ఆహ్లాదకరమైన ఆహారాన్ని. భగవంతుడు అది కూడా చెప్పాడు మనకు చివరి అధ్యాయాలు, ఏం తినాలి, ఎట్లా వ్యవహారం చేయాలి, అది అంతా చెప్పారు భగవంతుడు. మనం వదిలేసి మనకేది ఇష్టమో అది చేస్తాం. నో, ఈ శరీరం కూడా చాలా విలువైంది, పవిత్రమైంది. ఇది ఒక దేవాలయం లాంటిది. మరి పవిత్రమైన పండగ రోజు ఇష్టం వచ్చినవి తిని ఇష్టం వచ్చినట్టు ఉండం కదా. మరి శరీరంలోనే దేవుడు ఉన్నాడు కదా, నువ్వు ఒక దేవుడి స్వరూపం కదా. బట్ ఎందుకు మర్చిపోతామంటే అది అలవాటైంది. అట్లాగా ఒక రాక్షస స్వభావం అలవాటైంది. ఆ మనసే ముఖ్యం. అంటే మనసును ఆధీనంలో నేర్చుకుందాం. అందుకని మనం డైలీ మన పని మనం చేస్తూనే గంటకోసారా
2 గంటలకు ఒకసారి, అరగంటకు ఒక ఎస్ కృష్ణ ఇస్ సిట్టింగ్ ఇన్ మై హార్ట్. ఎట్లాగైతే సీసీ కెమెరాస్ అన్ని ఉంటే అమ్మో తప్పు చేయదు, అందరు సార్ చూస్తున్నారు, అందరు చూస్తున్నారు, ఎట్లా అలర్ట్ ఉంటాం? ఎస్ గాడ్ చూస్తున్నాడు, దేవాది దేవుడు నీతో ఉండి. మరి ఎంత అలర్ట్ గా ఉండాలి మనం. ఉన్నప్పుడు ఏం చేస్తాం? అప్పుడు ఉల్లాసంగా ఉంటాం, మంచి పనులే చేస్తాం, తప్పులు చేయం, పని వదిలిపెట్టి వేరే పనులు చేయం, ముచ్చట్లు పెట్టం, అట్లా దొంగగా చేయం పనులు. చాలా నిర్భయంగా ఉత్సాహంగా పనిచేసేటువంటి స్వభావం అలవాటు అవుతుంది. కాబట్టి అర్జునుడు అడుగుతున్నాడు, కృష్ణ ఇదంతా చెప్పిండు. యాక్చువల్గా ఈ అధ్యాయంలో అష్టాంగ యోగా ఉంటది, చాలా కఠినంగా ఇట్లా చేయాలి నానా, అది ఇది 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 చాలా విషయాలు చెప్పాడు కృష్ణ. అది విన్న అర్జునుడు ఏమంటున్నాడు, కృష్ణ మనస్సు చంచలమయ్యా, కల్లోల పూరితమయ్యా, దృఢంగా ఉంటదయ్యా, దీన్ని నిగ్రహించడం, మనసు నిగ్రహించడం, వాయువు నన్ను ఆప్తనేమో కాసేపు, కొద్దిసేపు గాలి పీల్చుకోకుండా ఆగగలుగుతానేమో, కానీ మనసు నిగ్రహించడం అంత కష్టం. అష్టాంగ యోగ పద్ధతి నాకైతే కష్టమయ్యా అని అర్జునుడు చెప్పిండు. ఏ అర్జునుడు? చిన్నప్పుడే విలు విద్యలో అందరికీ పోటీ పెడితే ఇతరులందరూ ఓడిపోయినప్పుడు ఆయన కేవలం చెట్టు పైన పక్షి కను గుడ్డును మాత్రమే చూడమన్నప్పుడు ద్రోణాచార్యుడు కేవలం కనుగుడ్డే కనబడుతోంది గురుజీ, మిగతా అంతా బ్లర్ అయింది, నాకేం కనబడటం లేదన్న కాన్సన్ట్రేషన్ ఉన్నవాడు, సాక్షాత్తు బతికి ఉండగానే స్వర్గానికి వెళ్ళగలిగిన వాడు, స్వర్గంలో అప్సర మేనక వాళ్ళందరూ కూడా వాళ్ళకు అలవాటు, వాళ్ళు ఎవరు వచ్చినా అతిథులు సో నృత్యంతో స్వాగతించడం. అలా నృత్యం చేసినప్పుడు ఆ మనసు పూర్తి ఆధీనంలో ఉంచుకొని మాతాని సంబోధిస్తాడు. ఎందుకంటే ఇంద్రుడు ఆ ఆశీర్వాదంతో తను జన్మించిండు. ఇంద్రుడు తండ్రి లాంటి వాడు, ఇంద్రునితో వాళ్ళు ఉన్నారు. మాతృ స్వరూపంలో వాళ్ళకి నమస్కారం చేయగలిగిన సంస్కారం ఉన్నటువంటి వాడు. నా మనసు నా కంట్రోల్ కాదని అర్జునుడు చెప్తే, ఈరోజు మనమేమో ఇది చేయండి, ఆ మెడిటేషన్ చేయండి, శూన్యం మీద చేయండి, తలకాయ చేయండి, కొత్త కొత్తవన్నీ నేర్పిస్తూ ఉన్నారు. ఎట్లా సాధ్యమవుతుంది? నీ మనసు ఇట్లా శూన్యం మీద ఎట్లుంటది? శూన్యం ఏంటి అసలు? ఏమీ లేని దాన్ని ఎట్లా ఊహించుకుంటే చేయాలి. ఎవరు పవర్ఫుల్లో, ఎవరు చాలా చాలా బలవత్తమో ఆ దాని మీద మన కాంద్రీకరణ అయితే మన మనసు బలంగా మారుతుంది. ఎవరు అలా ఉన్నవారు? దేవాది దేవుడు కృష్ణుడే. కాబట్టి అందుకని అర్జునుడు భావించిన తత్వాన్ని, ఆ నెగిటివ్ అయిన దాన్ని మనం ఎట్లా పాజిటివ్ చేసుకుంటాం. కాబట్టి అందుకే మనకు సూచన చేసింది అర్జునుడి ద్వారా. ఈ పద్ధతి అయితే ఉంది అని కృష్ణ చెప్తూ ఉన్నాడు. కానీ అర్జున అన్నాడు, ఎస్ అది కాదు, సింపుల్ చెప్పు అంటున్నాడు. హరే కృష్ణ. కాబట్టి ఒక్కసారి ఫాస్ట్ గా తీసుకెళ్ళండి మేడం. అష్టాంగ యోగా అంటే ఏమేమని ఇచ్చినాడు దీంట్లో. చూడండి ఆ ఋషి ముని ఎట్లా మారాడు. వాళ్ళకు సాధ్యమవుతుంది అది. మనం ఎక్కడ వెళ్ళి అక్కడ కూర్చుంటాం సంవత్సరాలు, 5 నిమిషాలు కూర్చుంటే మనసు కల్లోలం అవుతుంది కదా. మనకి ఏం చేయాలో మనకు తెలియదు, పనికి వాళ్ళ ఆలోచనలన్నీ అవుతాయి, సుఖాల మీద వెళ్తాయి. కాబట్టి ఎస్ మాకు తీసుకెళ్ళండి. ఆనాడు కృష్ణుడు సాక్షాత్తు దేవుడిలాగా వచ్చి పోరాడాల్సి వచ్చింది. ఇది ఆపండమ్మ. ఓకే. కాబట్టి భగవంతుడు 3 రకాలుగా ఉంటాడు. 1 సెకండ్. బ్రహ్మేతి పరమాత్మేతి భగవానేతి అన్నది శాస్త్రం. అంటే భగవంతుడు 3 రకాలుగా విస్తరించి ఉన్నారు ఈ విశ్వంలో. పరబ్రహ్మ రూపంలో అణువణువున విస్తరించారు, ప్రతి గాలిలాగా, వెలుతురులాగా. ఎక్కడెక్కడ ఉన్నాడండి? గాలి ఎక్కడుంది? అంతటా ఉంది కదా భూమి మీద. ప్రతి చోట విస్తరించి ఉన్నారు. ఆయన మనం కనుక్కోవాలి. పరమాత్మేతి చతుర్భుజ పరమాత్మ రూపంలో, అతి సూక్ష్మ రూపంలో నీలో నాలో హృదయంలో ఉన్నాడు. ఏమండి నాకు తెలియకపోతే లేనట్టు కాదు. కరోనా ఉందా? చూసారా అందరూ కరోనా వైరస్ ని? లేదండి. నమ్మారా? అవునండి. చచ్చారా? మాస్క్ పెట్టుకోకపోతే, బయటకు పోతే? అంటే కొన్ని మనకు పవర్ లేకపోతే, మైక్రోస్కోప్ లేకపోతే మనకు కనబడదు. అట్లే భగవంతుడు కనబడగలిగే స్థితి మనకు వెళ్ళాలి. లేదంటే లేనట్టు కాదు, ఉందంటే ఉన్నట్టు కాదు. ఇప్పుడు పొద్దునే అయింది, చంద్రుడు కనబడుతున్నాడా అండి? లేడండి. చంద్రుడు లేడు కాబట్టి లేడు. అరే నీ మూర్ఖత్వం. ఇంకో చోటు ఉంటాడు, నువ్వు చూడలేవు. భూమి సూర్యుడు ఇంకోటో అడ్డం వచ్చింది. కానీ నువ్వు చూడలేకపోయినంత మాత్రం లేదనేది అదొక మూర్ఖత్వం. కాబట్టి పరమాత్మ రూపంలో చాలా చక్కటి భగవంతుడు ఉన్నాడు. ఆయన ఉంటేనే ఈ జీవం ఉంటది. ఏమండి నిన్నటిదాకా ఆయన బాగానే ఉన్నాడండి, సాయంత్రం కలిశాడు, పొద్దునేమైంది? లేడు. శరీరం అట్లనే ఉంది, లేడు. కాబట్టి ఉంటేనే ఉన్నట్టు. ఆ ఉన్నప్పుడే దీని విలువ. చాలా జాగ్రత్తగా గమనించండి. కఠినంగా ఉంటుంది వాస్తవం, కానీ దాన్ని మనం చేతికి దెబ్బ తగిలినప్పుడు దానికి మందేయాలి, కానీ దాన్ని కప్పుకొని కూర్చుంటే అది రణమవుతుంది. అట్లా మనం గుర్తెరగాలి. కఠినమని వదిలేస్తే జీవనం సమయం గడిచిపోతుంటది. అద్భుతమైన జీవనం ఇది.
భయపడడానికి కాదు, ఉల్లాసంగా ఉండటానికి, అనంతకాలం పాటు ఆనందం గడపడానికి పరమాత్మ నీలో ఉన్నాడు. ఆ చక్కటి పరమాత్మ, ఆ చక్కటి పరబ్రహ్మ, అందమైన సుందర శ్యామ సుందర కృష్ణ. ఏ కృష్ణ అయితే మనం ఫోటోలో చూస్తామో, ఏ కృష్ణ విగ్రహాలు ఉంటాయో, తల మీద నెమలి పించం, చేతిలో వేణు, ఏ ఆయుధాలు ఉండవు కృష్ణకి, వేణు నాదం ఉంటది, ఉర్రూత లెగిస్తాడు, జీవనం ఎంజాయ్ క్రాన్ చేస్తాడు. అందంగా ఉండమంటాడు. అందం అంటే శరీరం కాదు, మనసులో పురివిప్పి నాట్యం చేసే నెమలిలాగా ఉండమంటాడు. ఆయన సాక్షాత్తు ఉంటాడు, మనం ఊహించుకోవడం కాదు. ఇప్పుడు ఉంటాడు, ఎప్పుడు ఉంటాడు. గోలోక బృందావనంలో రాధామాతతో, అందరు గోపికలతో, గోపాలులతో, గోమందలతో ఉంటారు. అక్కడికి అందరికీ స్వాగతం. అది చాలా పెద్ద ప్లేస్. ఈ భూమి లాంటి భౌతిక ప్రపంచాల కంటే 3 రెట్లు పెద్దది అది. అందరం వెళ్ళినా ప్లేస్ ఉంటుంది. నో నథింగ్ వరీ, ఏ కాంపిటీషన్ లేదు. ఇది కలెక్టర్ జాబ్ లాంటిదో, స్టేట్ ఫస్ట్ ర్యాంక్ లాంటిదో కాదు. ఒక్కడికి వస్తే మిగతాళ్ళు వేస్ట్ అని. అందరము ఎలిజిబుల్. మరి ఉత్తమమైన బ్రాహ్మణులు ఎలిజిబుల్, మిగతాళ్ళు కాదు. పురుషులు ఎలిజిబుల్, స్త్రీలు కాదు. వీడియో ఎలిజిబుల్, అమెరికోడు కాదు. ప్రతి ఓడు ఎలిజిబులే. కృష్ణకి సంబంధించిన వాళ్ళం మనం. ఆ చిన్న అర్హత సాధించాలంతే. ఆ భగవంతుణ్ణి మనసారా భక్తి చేయడమే ఏకైక పరిష్కార మార్గం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దివ్యనామ మంత్రాన్ని నిరంతరం స్మరించడం ద్వారా, ఆ సుందరమైన కృష్ణ శ్యామ సుందరుణ్ణి మనసులో తలచడం ద్వారా పరమాత్మ రూపంలో ఉన్న భగవంతుడు మనకు ప్రత్యక్షమై మన జీవనాన్ని ఉద్ధరిస్తాడు. ఈ జీవనంలోనే జరుగుతుంది. అది పొరపాటున సరిపోకపోతే మరొక మనిషి జన్మ ఇవ్వడానికి కారణం అవుతుంది. లేదంటే నువ్వేమి చేయకుండా ఇట్లనే ఉంటే అయిపోయింది. ఎక్కడికి వెళ్తావో తెలియదు, ఏం చేస్తావో తెలియదు. కాబట్టి బ్రహ్మేతి పరమాత్మేతి భగవానేతి, అంతటా ఉన్నాడు భగవంతుడు మర్చిపోకు. నీలో ఉన్నాడు పరమాత్మ మర్చిపోకు. ఆ నీలో ఉన్న పరమాత్మను గైకొని, ఈ ప్రపంచంలో ఉన్న పరమాత్మ శక్తిని గ్రహించి చాలా చక్కగా మన జీవనాన్ని కొనసాగించి భగవాన్ దగ్గరికి వెళ్ళగలగాలి. ఇది మానవ జీవిత ఏకైక లక్ష్యం. నువ్వు ఇంకేదైనా పెట్టుకో, ఎంత పెద్దదైనా. ఐ వాంట్ టు బికమ్ ప్రైమ్ మినిస్టర్ సార్. సో వాట్? హౌ మెనీ ప్రైమ్ మినిస్టర్ కేమ్ అండ్ గాన్? ఎస్, ఉన్నప్పుడు ఉండాలి. తర్వాత ఏంటి? ఆఫ్టర్ 100 years వాట్? బిఫోర్ 100 years వేర్ అంటే అయిపోయిందా జీవనం? కాదు, ఉంటాం మనం ఎక్కడ వెళ్తాం అన్నది ఇంపార్టెంట్. అది మన కర్మలను బట్టి ఉంటుంది, మన మనసు యొక్క స్థితిని బట్టి ఉంటుంది. దట్స్ ఇట్. కాబట్టి మనసు మన ఆధీనంలో ఉండాలి. ఏం పని చేస్తున్నావు? మంచి పని ఏదైనా చేయి. జీవనం కొనసాగడానికి, ఫ్యామిలీ కొనసాగడానికి, సొసైటీలో హెల్ప్ చేయడానికి. దీస్ ఆర్ ఆల్ డన్ బట్ విత్ కేర్ టువర్డ్స్ ద కృష్ణ. ఇది కృష్ణ ప్రపంచం. కృష్ణ కొరకు వర్క్ చేయాలి నేనన్న కాన్షియస్నెస్ ఉంటే అయిపోయింది. అది గుడ్ కర్మ అవుతుంది. హరే కృష్ణ. ఎస్, అయిపోయిందమ్మా. 6:33 కదా చెప్పాం కదా ఇది. ఎస్. మధుసూదన, మనస్సు సంచలనము మరియు అస్థిరమై ఉన్నందున నీవు తెలిపిన యోగా పద్ధతి ఆచరణకు అసాధ్యము. నేను అది ఊర్చుకోలేనయ్యా అని చెప్తున్నాడు. అష్టాంగ యోగా మనం చేయలేము అయ్యా. కాబట్టి మనం కూడా చిన్న చిన్న మెడిటేషన్ ఎక్సర్సైజెస్ అవసరం శరీరానికి. దాన్ని బేస్ చేసుకొని భగవంతుని పొందే అత్యుత్తమ మార్గం మనకు సాధ్యం కాదు. అభ్యాసన ఉంటే వైరాగ్యం. రైట్. ఎస్ మాత. ఎస్. కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ. నెక్స్ట్ స్లైడ్ మాతాజీ. హరే కృష్ణ. కాబట్టి ఉన్నత స్థానాల నుండి పతనమైనప్పుడు ఆధ్యాత్మిక భావనల కుటుంబంలో జన్మిస్తాం. అంటే మనం ఇందాక చెప్పినట్టు కృష్ణ తత్వాలు హరే కృష్ణ చేస్తూ చాలా చక్కగా భక్తి చేస్తున్నాం, కానీ పరిపూర్ణత ఇంకా రాలేదు. అనుకుందాం అలాగే 100 years అయిపోయాయి, మన జీవనం అయిపోయింది, వెళ్ళాల్సి వచ్చింది. అప్పుడేం భయంలా. మళ్ళీ ఇమ్మీడియట్ గా ఒక మంచి సంపన్న కుటుంబంలోనో, విలువలు ఉన్న కుటుంబంలోనో జన్మిస్తాం. కొద్ది సమయంలోనే, బాలుడిగా ఉన్నప్పుడే మనకు ఆ పాత జన్మదంతా ఆ సంస్కారం వచ్చేస్తుంది. మళ్ళీ నెక్స్ట్ చేస్తాం భక్తి. ఎట్లాగంటే ఒక అబ్బాయి 6th class వరకు ఒక స్కూల్లో చదివాడు, వాళ్ళ పప్పాకి డాడీకి ట్రాన్స్ఫర్ అయింది అనుకోండి. వాడు మళ్ళీ వేరే స్కూల్కి వెళ్ళినప్పుడు అక్కడ చిన్న క్వశ్చన్స్ అడుగుతారు, ఆ సర్టిఫికేట్ చూస్తారు, దెన్ 7th తీస్తారు, మళ్ళీ ఫస్ట్ క్లాస్ చదవాల్సిన అవసరంలా. అట్లా ఉంటది. లేదు మన జీవనం అంతా పిచ్చి పిచ్చిగా చేసినాం అనుకోండి, అప్పుడు ఎలుకలా పుడతామా, పందిలా పుడతామా, కుక్కలా పుడతామా, సూక్ష్మక్రమవుతామా, మనమే కరోనా వైరస్ అవుతామా తెలియదు. సో కాబట్టి చాలా జాగ్రత్తగా ఉండాలి. ఇది నెగ్లెక్ట్ చేసి చేయడానికి లేదు. జీవనం నువ్వు తెలియకపోయినంత మాత్రాన ఏం కాదనడానికి లేదు. తెలియకుండా ముట్టినా కరెంట్ షాకే వస్తుంది, తెలిసి ముట్టినా షాకే వస్తుంది. తెలియకుండా అమృతం తాగినా జీవిస్తాము, తెలిసి తాగినా దాని విలువ ఉంటుంది. కాబట్టి తెలుసుకోవాల్సిన బాధ్యత మనదే. నాకు తెలియదండి అందుకే ఏం లేదు అనడానికి లేదు, తెలుసుకోవాలి. ఉత్తమమైన గురువును ఆశ్రయించాలా. ఏంటి జీవనం అసలు ఇలా కొనసాగుతోంది, ఇన్ని రకాల జీవనం ఉంది, మంచి ఏంటి చెడు ఏంటి, జీవనం ఏంటి కనుక్కోవాలి మనమే. మనకు లక్కీగా మన పూర్వజన్మ సుకృతాల వల్ల భగవంతుడి యొక్క ఆచరణ మనం చేయడానికి ఇస్కాన్ మ్యాంగ్లూర్ రూపంలో మన ఇంటికి వచ్చింది.
దాన్ని గుర్తెరగాల, మనమన్నా అది నేర్చుకుని చక్కని జీవనం కొనసాగించే ప్రయత్నం చేయాలి. హరే కృష్ణ హరే కృష్ణ. మరి ఉత్తమమైన యోగి ఎవరు? కేవలం విపరీతమైన ఎక్సర్సైజ్ కండరాలు భరించి జిమ్కి వెళ్ళిన కాదు, నారదులు లాంటి మహానుభావులు. ఏ తెలుగు సినిమాలో నారదుడిని ఒక జోకర్ లాగా చూపించారో ఆ నారదుడు ఉత్తమోత్తముడు. అలా అనుకుంటే చాలు మనం పాపం చేసినట్టే. బ్రహ్మ విష్ణు శివ మహేశ్వరుల తర్వాత ఏకైక పవర్ఫుల్ పర్సన్ నారద. వాళ్ళ ముగ్గురు తత్వాలతో ఉంటాడు, ఎక్కడికైనా వెళ్ళగలుగుతాడు, ఎవరు ఆపలేరు ఆయన. అంత పవర్ఫుల్ క్యాండిడేట్. కేవలం ఏం చేసిండు? భక్తి చేసిండు, దట్స్ ఇట్. కాబట్టి ఆయన శివ దగ్గరికి వెళ్తాడు, విష్ణు దగ్గరికి వెళ్తాడు, బ్రహ్మ దగ్గరికి వెళ్ళగలుగుతాడు, రాక్షస లోకాలకు నరకలోకాలు కూడా వెళ్ళగలుగుతాడు. ఆయన ఎవరేమన్నారు? ఇన్వైట్ చేస్తారు. ఎట్లాగైతే ఒక జర్నలిస్ట్ జైలుకు వెళ్ళినా ఆయన ఏమన్నారు? ఏదైనా చరిత్ర రాస్తారు, ఈ ఖైదీ ఎట్లా అయిండు ఏంటి, ఆయన పోలీసులు పట్టుకోరు, దొంగలు ఏమన్నారు, అందరు గౌరవిస్తారు ఆయన. అట్లా నారదాకి అలాంటి వాల్యూ ఉంటుంది. మనలాంటి వాడు మహాముని అయ్యాడు, ఆయనను ఆదర్శంగా తీసుకోవాలి తప్ప మనం ఏం చేస్తాం? నవ్వుకోవడానికి ఎదుటి వ్యక్తి ఎవడైనా సరే జోకర్గా మార్చేస్తాం. ఇది మన యొక్క ప్రత్యేకత. ఇంకా మనకు మనమే జోకేసుకొని ఇతర మతాల వాళ్ళు మనల్ని అపహాస్యం చేస్తున్నారని వాడి మీద కోపం, వీడి మీద కోపం. వాడు వీడు ఏమైనా కానీ ఫస్ట్ మనం ఎంత కరెక్ట్గా ఉన్నాం, మన ట్రెడిషన్ మనకేం తెలుసు, మనం ఏం చేయాలి అసలు అది చెయ్యం, మన పిల్లలకి ఏం చెప్పాలి అది చెప్పం. మనం జీవనం చక్కటి బట్టలు వేసుకోవడానికి మొహమాట పడతాం, ఇంట్లోనే వేసుకుంటాం, బొట్టు పెట్టుకోవడానికి ఇబ్బంది పడతాం. చక్కగా మనము భగవంతుని భక్తి చేయడానికి ఎంతో భారం. పండగ వస్తే 10 నిమిషాలు భక్తి, ఇక దావత్ చేసుకోవడానికి ఎక్కువ జీవనం కాదు కదా. కాబట్టి ఫస్ట్ టువర్డ్స్ అస్, అప్పుడు మన కల్చర్ని మెచ్చుకొని వాళ్ళు గౌరవించాలి ఇతరులు. కాబట్టి నిజంగా ఉండే వాళ్ళకి ఏ ఇబ్బంది ఉండదండి. మనం ఫస్ట్ మన ట్రెడిషన్ ఏంటో మనం కరెక్ట్గా తెలుసుకొని వెళ్ళాల్సిన బాధ్యత ఉంది. కేవలం డబ్బుల సంపాదనలోనే మనిషి పడిపోయి ఎందుకు చేస్తున్నామో ఏంటో కాదు. ఉత్తమమైన యోగి లాంటి నారద మహాముని మనము ఐడియల్ గా తీసుకుని జీవనం కొనసాగించాల్సి ఉంటుంది. హరే కృష్ణ. శ్రీకృష్ణ గోవింద హరే మురారి. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. అత్యంత శ్రద్ధతో నా భావన యందే సదా నిలిచి ఉండువాడు, నన్నే తన యందు సదా స్మరించువాడు, నాకు దివ్యమైన ప్రేమ సేవను ఉనరించువాడు యోగి. యోగిలందరికంటే అత్యంత సన్నిహితంగా నాతో యోగమునందు కూడినట్టి వాడై ఉంటాడు, నాతో ఉంటాడని. ఎవరు? మన ఇస్కాన్ ప్రభుపాద లాంటి. సో జగద్గురువు వారు కూడా భగవంతుని, వాడు గురువు చెప్పినటువంటి అంతా స్వీకరించి భగవంతుని దీక్ష చేసి భగవంతుని పొందారు. ఆయన పొంది వాళ్ళ గురువు సూచన మేరకు ప్రపంచం అంతా తిరిగారు. ఈరోజు ఇస్కాన్ ఎంత బలిష్టమైంది. కేవలం మన దగ్గరనే ఇంకా నేను తక్కువ అనుకుంటున్నాను. ఇతర దేశాల్లో మొన్న రష్యా వార్లో అయితే ఎంతమంది భక్తులు ఉన్నారు, ఎంతమందికి అంత క్లిష్టమైన పరిస్థితుల్లో భోజనాలు అందిస్తున్నారు, వాళ్ళని తీర్చిదిద్దుతూ ఉన్నారు. కాబట్టి వాళ్ళ సాంప్రదాయం ఎట్లా మారిపోయింది. సో చాలా మంది వాళ్ళ కట్టుబాట్లు, వెస్టర్న్ పీపుల్ అంతా ఎట్లా మారిపోయారు, ఎంత చక్కగా మాట్లాడుతున్నారు శాస్త్రాలు, భగవద్గీత. మనమేం చేస్తున్నాం అసలు? చాలా భారంగా మనం భగవంతుని కేవలం కోరికల కొరకే ఒక వస్తువులాగా చూస్తున్నాం అంతే. ఒక 20 రూపాయలు టెంకాయ సమర్పించి 200 కోట్ల రూపాయల కోరికలు కావాలి మనకి. ఇది జీవనమా? కాదు కదా. భగవంతుడితో బిజినెస్ చేస్తామా? భగవంతుడు నీవాడు, అన్ని ఇస్తాడు నీకు. నువ్వు భగవంతుడి వారసుడే మర్చిపోయి భిక్షమెత్తుకోవడం మొదలుపెట్టావు. నో, యు బికమ్ దట్ అటాచ్మెంట్. కాబట్టి సర్వులలో అత్యున్నతుడైన యోగి అని చెప్తున్న భగవంతుడు మనం అలా మారాల్సింది. కేవలం వాళ్ళని నమస్కారం చేయడమే కాదు, వాళ్ళ ఆశీర్వాదం తీసుకోవడం కాదు. సరే, వాళ్ళ ఆశీర్వాదం మనకు ఉండాలి, ఎందుకంటే మనం మరింతగా ముందుకు వెళ్ళడానికి. కానీ మనం వెళ్ళడానికి ప్రయత్నం చేయాలి, మనం అలా మారడానికి ప్రయత్నం చేయాలి. ఎలాగా? మన జీవనం మనం గడుపుతూనే మనసు భగవంతుడి పైన కేంద్రీకృతమై మనం ఏం పని చేస్తున్నా, ఎస్ గాడ్ ఐఎమ్ డూయింగ్ దిస్, గివ్ మీ ఎనర్జీ, నాకు శక్తినివ్వు, ఆ ఓపికనివ్వు అని భగవంతుని ప్రార్థేయపడుతూ భగవంతుని తలుచుకుంటూ పనులు చేస్తూ ఉండాలి అని భగవంతుడు సూచిస్తున్నాడు. హరే కృష్ణ. కాబట్టి ఏ వ్యవస్థాపక ఆచార్యులు అయితే ఎట్లానైతే బలిష్టం చేశారో ఇస్కాన్ సంస్కృతి, ఈ రోజు అలాంటి ఇస్కాన్ మ్యాంగ్లూరులో ఉంది. ఆ మ్యాంగ్లూరు నవనిష్ఠ దాస్ ప్రభుజీ ఐఐటి కాన్పూర్లో చేసిన, మన ప్రకారం అతిపెద్ద జాబ్ వచ్చినా లేదు కృష్ణ ఇంపార్టెంట్ అని కృష్ణ తత్వంలో అక్కడ ఉండి, సో మనకి శ్రీ వాసాంగన్ దాస్ ప్రభుజీ, ఆ ప్రభుజీ ఆన్లైన్ కోర్సు ఏందండి 2.5 years ఆల్మోస్ట్. ఇక్కడ 34 బ్యాచ్. ఏ బ్యాచ్ మాతాజీ ఇది? హరే కృష్ణ. బ్యాచ్ నెంబర్ ఎంత? 34 బ్యాచ్లుగా కొనసాగుతోంది. సో మేమంతా 3rd, 4th ఆ బ్యాచ్ లో జాయిన్ అయి ఉంటాం అనుకుంటున్నాను నేను, కోవిడ్ టైంలో.
సో మా అందరినీ ఉద్ధరించి గురూజీ మాకు కొంత ట్రైనింగ్ ఇచ్చి మనమందరం మాట్లాడటానికి, మనం మన జీవనాన్ని ఉద్ధరించుకోవడానికి, మరింత క్లాస్ గా మారటానికి, భగవంతుని వారిగా మారటానికి అవకాశం కల్పించారు. ఇది కొద్ది మందికే లభిస్తుంది. కోట్ల మంది ఉన్నారు. ఈ టైంలో చాలా మంది పడుకొని ఉన్నారు. చాలా మంది పనికి వాళ్ళ కబుర్లు చెప్తుంటారు, టీవీ చూస్తుంటారు. మనం మాత్రం భగవంతుని గురించి చర్చిస్తున్నాం. ఎంత గొప్ప భాగ్యం కదా. కాబట్టి దీన్ని వదిలేయద్దు, గట్టిగా పట్టుకోవడంలో ఉంది. అవకాశాలు చాలాసార్లు వస్తాయి, కానీ వదిలేస్తాం. అలాగే పట్టుకునే అవకాశం కలిగి ఉండండి. కాబట్టి యోగాలో పద్ధతి కర్మయోగా కంటే జ్ఞానము, జ్ఞానం కంటే అష్టాంగ యోగము, ఇవన్నీ లెవెల్స్. కాబట్టి అన్నింటికంటే ముఖ్యమైనది భక్తి యోగానే. కాబట్టి భగవంతుని చేరటానికి భక్తి ప్రాశస్త్యమైన మార్గం, అత్యున్నత మార్గం. కాబట్టి ఏం చేయాలి భక్తి అంటే? కృష్ణ నామ స్మరణ, దట్స్ ఇట్. ఇంకా మిగతా ఏమేమి చేస్తావు చేయవు అదంతా మన ఇష్టం, ఇంకా మన టైం, మన అబిలిటీ. కృష్ణ నామ స్మరణమే, కృష్ణ జపానే అత్యున్నతమైనది. సమయం కొంత తీయండి, సమయం దొరకదు మనకు 24 గంటలు ఎంజాయ్ చేయడానికే సరిపోతుంది. అయినా ఎప్పటి ఏడుస్తూనే ఉంటాం, అది కాదు కదా. కొంత సమయం ఉదయం తీయండి, మధ్యాహ్నం, రాత్రి ఒక 5-10 నిమిషాలు తీయండి. ప్రేమతో చెప్పండి హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ప్రేమతో. ఇది ఒక డ్యూటీ లాగా మళ్ళీ మనసు ఇంకోటో మళ్ళీ చేయడం కాదు. చేసిన 5 నిమిషాలు చాలా చక్కగా హరే కృష్ణ నామాన్ని చేస్తే ఆ స్థితి వేరుగా ఉంటుంది. పాత కర్మ ఫలితాలన్నీ తీసేస్తారు, కొత్త కర్మ ఫలితాలన్నీ చాలా ఎన్లైటన్ అయిపోతాయి. ఒక పాత్రని, ఎన్నో ఏళ్ల నుంచి కడగని పాత్రని చాలా చక్కగా శుభ్రం చేసినట్టు అవుతుంది. ఆ పాత్ర శుభ్రమైనప్పుడు భగవంతుడు దాంట్లో ప్రతిష్ఠితమవుతాడు, ఆ శక్తి జాగృతం అవుతుంది, మనం అద్భుతంగా మారిపోతాం. హరే కృష్ణ. కాబట్టి భక్తి యోగం ఎందుకు ఉత్తమం అంట? అత్యధిక ఫలితాలు తక్కువ ప్రయత్నంలో. ఎందుకంటే కలియుగంలో మనం ఉన్నాం కదా, మనకి ఎట్లాగంటే కోవిడ్ టైంలో పిల్లలకి ఎగ్జామ్ పేపర్లు ఈజీ చేసిండ్రు. ఎగ్జామ్ రాయాలా, టఫ్ సబ్జెక్ట్ సిలబస్ తగ్గించారు, కొన్ని రాయండి అన్నారు. అట్లాగా మనకు కూడా కలియుగంలో భగవంతుడు ఎస్ ఈజీరా నాయన, భక్తి చేసిన దగ్గరికి వచ్చాయి, మిగతా ఇవి కాదని చెప్పారు. అట్లా తక్కువ ప్రయత్నంతో దీన్ని ఆచరించడానికి అర్హతలు ఏమున్నాయి? ఏమి లే. నువ్వు ఎక్కడున్నావు, పూరా నువ్వు ఏం క్యాస్ట్ లో ఉన్నావు, నువ్వేం పని, అదంతా సంబంధం లేదు. శరీరానికి సంబంధించింది కదా. నువ్వు లేడీయా జంట, ఏ పరిస్థితి, ఈ ఆచారం ఆ వ్యవహారం ఏమీ లేదు. కృష్ణుడు దయంగా హైయెస్ట్ ఫిలాసఫీ కాబట్టి కృష్ణ నియంత్రిస్తాడు, కాబట్టి ఎలిజిబిలిటీ ఇస్తాడు. ఎట్లాగంటే ఒక్కొక్కసారి మనము పెద్ద పెద్ద ఆఫీసర్లనే కలవలేము, అట్లాంటిది గవర్నర్ లాంటి వాళ్ళని కలవచ్చా మనం? లేదండి. కానీ ఒక రోజు గవర్నర్ ఓపెన్ హౌస్ పెడతారు, ఆ రోజు అందరూ వెళ్ళి కలవచ్చు, డైరెక్ట్ వెళ్ళొచ్చు. అట్లా మనకు గిఫ్ట్ ఇస్తారు, లేదా స్వీట్ ఇచ్చి పంపిస్తారు. అట్లా భగవంతుడి యొక్క ఫిలాసఫీ ఇది. కాబట్టి మిగతా దేవీ దేవతలు వేరు, వాళ్ళంతా కృష్ణుని రిప్రజెంటేటివ్స్, కానీ కృష్ణుడే ఇది నియంత్రిస్తాడు. కాబట్టి ఆయనకు సంబంధించిన విషయం. కాబట్టి కేవలం భక్తి మనం పెంపొందించుకుంటే మనం ఆ ఎలిజిబిలిటీ వస్తుంది. ఈ అర్హత ఏమి ఉందో అందరము అన్ని పరిస్థితుల్లో కృష్ణనామం చేయొచ్చు. అన్ని పరిస్థితులలో ఎట్లా మనం నిద్రపోతున్నా గాలి పీల్చుకుంటామో, పడుకున్నా గాలి పీల్చుకుంటామో, ప్రయాణం చేస్తున్నా, ఎట్లా మనం ఎక్కడున్నా తిండి తప్పదు, నీళ్లు తప్పవు, అట్లా ఇది కృష్ణనామస్మరణం అనేది ఒక జీవన భాగం అయిపోతే అది ఎంత పవర్ను మనకి ఇస్తుంది, మానసిక ప్రశాంతతనిస్తుంది, ఆ అద్భుతమైన శక్తిని జాగృతం చేస్తుంది. హరే కృష్ణ. ఎస్. కాబట్టి అత్యుత్తమైన గమ్యం ఏంటి మనకి? గోలోక బృందావనం, రాధాకృష్ణులు. ఎవరు రాధాకృష్ణులు? కృష్ణ యొక్క శక్తి రాధామాత. రాధామాత స్వరూపమే కృష్ణ. కృష్ణుడి యొక్క బాహ్య శక్తి ఇదంతా ప్రపంచం, విశ్వం. సో ఇదంతా మనకు కనబడేటువంటివి. సో కృష్ణుడి సోదరి మన దుర్గామాత, శివుడి అర్ధాంగి, వాళ్ళు ప్రపంచాన్ని పరిపాలిస్తూ ఉంటారు. భౌతిక శరీరం యొక్క నియంత్రణ అంతా, మన ఆకలి దప్పులు, మన నియంత్రణ, మన మూమెంట్, గమనము, ఇదంతా. కానీ మనమంతా లోపలి వాళ్ళం. ఇదంతా ఓకే. బాడీ తర్వాత ఏంటి అనేది కృష్ణ యొక్క రాధామాత హ్లాదిని శక్తి అంటాం. ఆ ఆనందం అనే వర్డ్ ఉంది కదా, ఆనందం యొక్క అత్యున్నతమైన స్థితి రాధామాత. ఆనందము అంటే పరిపక్వమైన ఆనందం ఏదిందో అది రాధామాత. కాబట్టి వాళ్ళు వేరు కాదు. మనకు చాలా డౌట్లు ఉంటాయి, రాధామాతను ఎందుకు పెళ్లి చేసుకో, ఎంతసేపు పెళ్ళే మనకి. దే ఆర్ బెస్ట్ ఫ్రెండ్స్, దే ఆర్ ద వన్ అండ్ ద సేమ్. వై పెళ్లి? ప్రతిసారి ఇద్దరం కలవంగానే పెళ్లి గురించి ఎందుకు ఆలోచన వస్తుంది? అసలు కాదు కదా. దే ఆర్ బెస్ట్ ఫ్రెండ్స్, దే ఆర్ వన్ అండ్ ద సేమ్. ఒకరు శక్తి, ఒకరు శక్తిమాన్. అట్లాంటి వాళ్ళిద్దరి యొక్క అది స్థితి మన ఆనందం, మన హయ్యెస్ట్ థింగ్. కాబట్టి ఆ స్థితి అందరికీ ఆయన ఇస్తున్నారు, మనమే పట్టించుకుందాం, కృష్ణ భక్తి చేద్దాం. ఈ జీవనం, ఈ 100 years చాలా ఉల్లాసంగా అద్భుతంగా ఉందాం, అందరి వాడిగా మారిపోదాం, తదనంతరం భగవంతుని వారిగా మారిపోదాం. హరే కృష్ణ. ధన్యవాదాలు. కాబట్టి 4 ధర్మ నియమాలను పాటిస్తూ భగవంతుని సదా స్మరించాలి. అత్యుత్తమైన యోగం అదే. కృష్ణ భక్తి చేయడమే ఏకైక మార్గం, అత్యున్నత మార్గం, అతి సరళం. హరే కృష్ణ హరే కృష్ణ
కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే. జపించండి, ఆనందించండి. ఓకే మాతాజీ, యూ కెన్ స్టాప్ రికార్డింగ్. మాతాజీ కోర్స్ లేరా మీరు? హరే కృష్ణ ప్రభుజీ, మీరే ఆఫ్ చేయాలి ప్రభుజీ లైవ్. లైవ్ కూడా ఆఫ్ చేయండి. హరే కృష్ణ అది మీరే చేయాలి ప్రభుజీ. నేనే చేయనా?